야, 이게 소나무니까 장난 아니게 타네. 빨리 와서 넣어봐요. 와, 이거 이 연기 청구석에서만 볼 수 있는 이 연기. 시골 강원도 깡촌. 아, 우리 옛날에 그 할머니, 외할머니 생각나세요? 아궁이에 넣어놓고 감자 넣고 옷이 엉망진창되네. 그 색깔이 완전 다르네요. 뿌옇게 무슨 이게 시골의 화재 향이야. 난 것 같아. 이거 이- 불이 아니라 화재. 이거 봐봐, 여기 솔나무 탄 거. 장난 아니야. 또 뭔가를 주워 오는데? 솔방울이요? 이게 잘 붙어가지고. 이거 거기다 고입하면은 솔잎한 되어 있나요? 그렇지. 당연하지. 그래서 장사가 시작되는 거야. 이제. 아. 와, 여기 높이